7원입니다. 제가 오늘 첫 방송인데요. 로블록스로 첫 방송을 시작해보도록 하겠습니다. 이게 지금 자연재해여가지고 끝났다. 자연재해여가지고 지금 끝났어요. 와, 다 무너졌는데 학교? 이거 자연재해가 이거 세요. 여러분들도 자연재해 조심하시고요. 여기 제가 자연재해에서 오래 살아남도록 해보겠습니다. 시작되라. 맵 뭐지? 똑같은 거 나왔고 학교. 제가 그게 테스트를 해봐가지고 학교에서 화장실도 있더라고요. 이게 학교 화장실 한번 가볼게요. 저기 바로 화장실. 일단 쓰나미가 오면 위층으로 가야 돼요. 남자 화장실 들어가서, 근데 여기 이거 보세요. 이렇게 넘어올 수 있어요. 일단은 2층으로 가는 게 나을 것 같아요. 2층으로 가는 게 나을 것 같아. 2층. 2층. 계단. 여기다. 계단. 뭐야? 이거야? 지진인가 보다. 내려가야 돼. 지진이 일어났다. 지진이 일어났다. 그리고 이쪽 사이로 반대쪽 계단을 이용해야 돼. 와, 여기 뭐야? 나가야 돼. 야. 나가. 오. 와, 막 흔들린다. 와, 막장 흔들려. 와, 흔들려. 오. 예. 가만히 있는 거예요, 지금. 오, 움직인다. 오, 안 돼. 가지마. 그럼 죽는다고. 야, 이거 밖에 있는 게 좋네. 오. 와, 지진이 이게 대박이네, 지진이. 안에 상황. 와, 완전히 폐허인데, 이거? 폐허인데? 우와! 와, 완전히 폐허인데? 화장실 모임? 못 들어가. 화장실 다 부셔졌는데? 와, 화장실 통로가 안 되냐고. 빨리 나가야 돼. 끝났다. 살았다. 오, 살았다! 살았다. 그런데 저가 7원이 안 돼가지고 닉네임이 7원을 누가 쓰고 있더라고요. 그래서 이그로 했어요. 근데 이그가 아니에요. 원래 제 이름은. 오호. 과연 다음 맵. 와, 지진 대박이다. 과연 다음 맵은 뭐였지? 똑같은 거네. 다른 맵 하고 싶은데. 놀이동산 하고 싶은데. 됐다. 똑같은 맵이네. 위층으로 가야지. 근데 있잖아요. 여기 지붕으로 올라갈 수가 있어요. 쓰나미가 올지도 모르니까 지붕으로 가봐야지. 홍수가 날 수도 있잖아요. 지붕이 이쪽으로 계속 가면 지붕이 있거든요. 지붕 올라갈 수 있는 사다리가 있거든요. 사람들이 막 가네. 여기 지붕 올라가려고. 밀리겠는데? 올라가자. 놀랐다. 사람 있네 벌써. 여기 올라가고 싶다. 이거 어떻게 올라가는 거야? 달리면서 점프해야 돼. 올랐다. 와, 이거 진짜 지진다면 진짜. 볼케이노다. 볼케이노야. 와, 볼케이노가. 볼케이노다. 역시 볼케이노가 치고 있어요. 선생님, 볼케이노가 치고 있어요.
밟아지? 근데 이 인형은 왜 있는 걸까요? 매번은 그거 할 때 있어요. 호요. 하야. 머리 밟기. 우와, 완전 파워들. 들어가 볼까, 안에? 들어가도 살 것 같은데? 아닌가? 오, 뭐야. 깜짝이야. 화장실 멀쩡하네. 화장실 있어야겠다. 와. 오, 살았다. 뭐요? 와, 완전 페어인데? 완전 페어네. 와, 완전히 페어인데, 이거? 전 살았지만, 우유. 놀이동산 맵 하고 싶다, 빨리. 이게 놀이동산 맵, 주유소, 이거 차 운전할 텐데. 주유소. 주유소. 차 운전할 수 있어. 자동차. 자동차 운전할 수 있거든요, 이게. 여기 타가지고 타야 되는데. 탔다. 왜 안 가? 멈춰. 뒤로 좀 갔다가. 내려. 일단 내려. 헛. 뭐지? 번개인가? 뭐야? 아이고. 와! 유행성이네. 여기 안에 있어 볼까? 네. 갑자기 점프면. 오, 점프면 되네. 호요야. 헛자. 여기 있어 볼까? 아, 튕겨나갔어. 우와, 대박. 나가볼까? 나가서 경치 좀 봐야겠다. 야, 다 나갔는데? 오, 모임? 사람이 떨어졌는데. 와, 대박이다. 내려가야지. 다리. 뭐야? 죽었어. 행성 맞고 떨어졌네. 행성 맞고 죽었네. 에이, 죽었어. 나와. 죽었어. 안 돼! 떨어지면 안 돼. 죽어버렸어요. 흑. 다음 맵 빨리 하고 싶다. 다음 맵. 너 아깝다. 여기에 나 있었으면 좋은데. 허이. 자. 다음 맵. 다음 맵은 과연? 점프. 또 똑같은 거네. 똑같은 거야. 루루루루루. 이번엔 차 정식으로 타겠다. 이것도 타지겠네. 안 타요. 요거는 탈 거야. 진. 훔쳐. 뭐야 이거. 모임? 갑자기 튕겨나갔어. 뭐야? 이건 뭔데? 회오리구나.
회오리가 날 날려버렸네. 에이, 나쁜 회오리. 이분은 왜 기절해 있대? 이거 밟아버릴까? 이거 나랑 똑같이 생겼네. 빡! 빠빠빠빠. 오빠. 밟아. 아, 그냥 가야겠다. 밟아. 와, 사람 많이 죽었네. 내 차 타다가 갑자기 회오리가 확 꼬여가지고. 오, 이상한 데로 가네. 핵. 잠시만. 나 재밌는 거 봤는데. 이렇게 볼 수도 있네. 우와, 사람들 많네. 이렇게 보니까 땅꼬마 같다. 와, 짱딱꼬마 나왔다. 땅꼬마 같네. 뭐야, 역시. 이거 먹구름인가? 땅꼬마 같다. 이렇게 보니까. 그러니까 뭔가 땅꼬마 같아. 와, 땅꼬마 같다, 진짜 이렇게. 뭐야? 아, 저거 마트. 저거 여기 알지? 들어가. 이게 여기 올라가는 데 할 거야. 여기 머리 박는데. 아, 여기 있어야지. 아, 누가 밀었다. 올라가. 됐다. 이렇게 있으면 돼. 예. 와, 매미다 난. 데려가야 돼. 머리 박치겠어. 일단 도망쳐. 밖으로 나가볼까? 뭐지? 또 그건가? 뭐지? 아, 또 그거네. 나무 위에 있어볼까? 나무 위에. 와, 나무 위에 있어볼까? 나무 위에. 와, 다 터진다. 와, 안 죽겠지 설마. 예. 와, 저거냐? 야, 어떻게 저기 올라가지 근데? 사람 죽었어. 아, 뭐야 이거. 피 따랐어. 달려라. 근데, 오, 깜짝이야. 끝났네요. 올라가면 되구나. 올라가라고. 뒤로 가가지고. 여기 있네. 오, 살았다. 살았어. 와, 밀린다, 자꾸, 와. 살았어. 아니, 죽었어. 빨리 살아나라. 그럼 다음에 못한다고. 또 학교야. 학교만 왜 나오는 거지? 학교만 계속 나와. 뭐야. 학교만 왜 계속 나와. 진짜. 화장실에서 똥 쌀 거야. 근데 여기엔 똥 싸는 데밖에 없네. 남의 집 연탄하기 작전. 여기 들어간다. 남의 집 연탄하기. 변기통 위에 올라가서
이렇게 넘어온다. 친구가 깜짝 놀라. 아, 미안해요. 깜짝이야. 깜짝 놀랐어. 와, 지진이다. 지진이다. 망했다. 나간다. 지진이다. 점프. 오, 지진이다. 나가자. 느려, 너무 느려. 뭐야. 거기 깔렸어. 느려. 와, 펴됐네, 펴됐어. 야! 그래, 움직여. 보세요. 예. 아무것도 안 하고 있는데. 지금 그런 겁니다. 아무것도 안 했어요, 저는. 조심해, 저쪽으로 가면 안 되지. 점프도 안 했어요. 저쪽으로 가면 안 되지. 와, 패거다, 와. 들어가서 살아봐야지. 뭐야, 이거 뭐야. 비보잉 모임. 뭐야. 비보잉 모임, 아까 전에 비보잉 모임. 와, 짱 재밌어. 아까 전에 비보잉 모임, 진짜. 와. 이제 막판 한 판만 하고 끝내도록 하죠. 오호, 막판. 예, 막판. 과연 막판은 또 학교야. 이 음맵에서 왜 이렇게 학교가 나오지? 지루하다. 학교만 나와. 나 이번엔 지붕에서 살아볼까. 저기 들어가서 저기에 지붕으로 빨리 가는 비밀 통로가 있는데 학교 안에. 뭐야? 이분 왜 죽었대? 올라가. 샷. 달리면서 점프. 뭐야? 왜 피 따랐지? 왜 안 되지? 됐다. 뭐야? 볼케이노다. 지붕에서 사는 거지. 볼케이노 있는 데로 갈까? 죽었어. 때렸다. 안 죽었다. 와. 대박이다. 죽었어. 여기 저거는 죽는다. 됐어. 여기 실수했다. 저기 닿으면 죽는 거네. 진짜. 거기 내가 갔었는데. 아깝다. 볼케이노가 저기 있네? 네, 여러분, 어떻게 재밌게 보셨나요? 재밌게 보셨다면 좋아요, 구독하기 한 번씩 꼭꼭 눌러주시고요. 다음에, 잠시만요. 이거 치우고. 나가라고. 네, 여러분, 어떻게 재밌게 보셨나요? 재밌게 보셨다면 좋아요, 구독하기 한 번씩 꼭꼭 눌러주시고요. 다음에
다시 한번 찾아뵙도록 하죠. 그럼 이만 뿅 안녕.